마지막까지 멋진 경쟁을 보여준 충남 아산 팬분들을 위해 선수단 차려 인사. 올 시즌 엔젤성에서 항상 팀을 위해 응원해주신 팬분들께 감사한 마음을 담아서 선수단 차려 인사. 그런 모습으로 랜섬을 가득 채워서 함께 응원해주신 팬분들을 위해 선수단 차렷 인사.
끝까지 함께 해주신 분들 감사드리면서 저희가 시상에 할 것들이 좀 있습니다. 먼저 세미나 선수의 백호볼 시상하도록 하겠습니다. 세미나 선수를 박수로 모시겠습니다. 백호볼 소감을 한번 들어보도록 하겠습니다. 안녕하세요. Primeiramente, eu queria que todos aqui presentes no estádio dessem uma salva de palmas para Deus, porque sem Deus a gente não teria conseguido. Ele que nos capacitou e fez todo mundo jogar aqui, se esforçar e capacitou a gente a dar alegria a vocês. Então, por favor, uma salva de palmas para Deus. 여기 계신 분들한테 부탁을 하고 싶습니다. 세미나 선수가 하느님 앞에 이런 영광을 돌리고 싶은데 그 하느님께서 이런 능력을 저희 모든 선수들한테 여기 계신 분들한테 줬기 때문에 이런 결과를 가지고 왔습니다. 그래서 전부 다 같이 박수 쳐주시면 좋겠습니다. 감사합니다. E depois quero muito agradecer a todos vocês pelo ano difícil que teve, mas vocês sempre acreditaram na gente, sempre torceram fora, jogo fora, jogo em casa, vocês nunca desistiram. E nós aqui, jogadores, também se esforçamos o tempo todo e está aqui, conseguimos. Somos família e conseguimos juntos permanecer naquele ano. 일단 저희가 너무 어려운 시즌을 시작한 것 같습니다. 홈 경기나 어웨이 경기에서 저희를 포기하지 않고 저희 서포터분들, 다른 팬분들도 저희를 믿어주셨기 때문에 이렇게 저희가 살아남고 내년에도 K리그1에서 뛸 수 있습니다. 감사합니다. 세미나 선수입니다. 계속해서 다음 만나볼 분은 영상으로 만나보겠습니다. 황대원 선수의 100경기 시상하도록 하겠습니다. 황대원 선수를 모시겠습니다. 먼저 이렇게 어려운 성적에도 항상 음악을 가득 채워주시고 오늘 경기도 힘든 순간에도 많은 응원 덕분에 조금이라도 더 뛸 수 있었던 것 같고 그 결과가 이렇게 잔류라는 정말 다행인 결과로 이어져서 정말 다행이고 이렇게 항상 응원해주셔서 너무 감사드립니다. 앞으로도 많은 응원 부탁드리고 저희 대구가 더 좋은 높이에 안착할 수 있도록 더욱 응원해주세요. 감사합니다. 황대원 선수를 위해서 다시 한번 축하의 박수를 부탁드리겠습니다. 다음은 한 시간 돌아보면 좀 많이 아쉬움이 남는데 항상 이렇게 변함없이 매 경기마다 이렇게 가득 채워주시고 변함없이 응원해주셔서 정말 감사하고요. 정말 저희 선수들 고생했고 정말 내년에는 정말 올 시즌과 같이 되풀이 되지 않도록 더욱 준비 잘해서 정말 내년에 더 높은 곳에서 여러분들을 정말
활약할 수 있도록 저희가 준비 잘하겠습니다. 감사합니다. 이용대 선수였습니다. 계속해서 다음은 우리 캡틴 만나보도록 하겠습니다. 일단 이렇게 약속을 지킨 것 같아서 너무 감사하게 생각하고 있습니다. 제가 분명 다음 주에 저희는 절대 강등을 안 당한다고 말했었는데 사실 참 많이 힘들었습니다. 이렇게 플레이오프까지 오면서 정말 잘 못했던 것 같고요. 참 너무 힘든 하루를 보냈던 것 같습니다. 그리고 절대 안 하려고 했는데 일단 뭐 이렇게 정말 이 자리까지 오게 해서 너무 주장으로서 죄송하다고 말씀 다시 드리고 싶고요. 그리고 저기 마이크가 와 있는데 저 때문에 많이 이제 눈치도 보고 제가 집에 가면 많이 일과도 안 도와주고 그래서 늘 미안하게 생각하고 있고요. 뭐 이제 시즌이 끝났으니까 기분 좋게 육아도 좀 잘 도와줄 수 있도록 하고 결혼식 때 잘 해보겠습니다. 그리고 저가 여기 있든 없든 아직은 잘 모르지만 이렇게 저희 끝까지 이렇게 찾아와주셔서 응원해주시고요. 내년에는 정말 이 배구란 팀이 이렇게 끝까지 오지 않고 좀 더 높은 곳에서 시즌을 마무리해서 팬분들과 웃으면서 마무리했으면 좋겠습니다. 감사합니다. 우리 캡틴 홍철 선수가 남았습니다. 다음은 오늘 경기의 결승골 이찬범 선수를 만나보겠습니다. 안녕하십니까, 이찬동입니다. 진짜 올 시즌 힘겨운 좀 힘든 한 시즌 보낸 것 같은데 뒤에서 항상 묵묵하게 열심히 해주시고 특히나 뭐 꿈이나 언제 어디서든 항상 뒤에서 열심히 응원해주신 덕분에 저희 선수들이 진짜 열심히 최선을 다해서 항상 한 발씩 더 뛰었던 것 같습니다. 근데 진짜 내년에는 이런 힘겨운 일들이 되풀이되지 않도록 진짜 더 준비 잘하고 열심히 선수들이 노력할 테니까 뒤에서 항상 열심히 응원해 주시면 그 응원에 힘입어 저희도 더 열심히 뛰도록 하겠습니다. 감사합니다. 저는 마지막으로 이 선수를 만나보고 싶습니다. 장성원 선수입니다. 제가 원래 눈물이 없는 사람인데 이거를 사랑하는 마음이 커가지고 오늘 눈물이 많이 난 것 같습니다. 팀이 고생한 것 같은데 그래도 저희는 1차전이 끝나고 팬분들이 있는 홈에서는 절대 지지 않을 거라고 생각했고 많은 팬분들이 찾아와 주셨는데 그 약속을 지킬 수 있어서 정말 다행으로 생각합니다. 앞으로 이렇게 계속 찾아와 주시면 저희가 보답은 물론 더 좋은 성적으로 아시아까지 노릴 수 있도록 많은 응원 부탁드리겠습니다. 감사합니다. 장성원 선수가 큰 부상이 아니길 팬분들의 응원의 박수를 부탁드리겠습니다. 계속해서 다음은 클라스는 영원하다 에드먼 선수입니다. Eu só tenho que agradecê-los, né, pelo apoio. Desculpa que o velhinho está um pouco cansado.
Mas tem que agradecermos pelo apoio, jogos em casa, jogos fora. Infelizmente, essa temporada não foi o que nós esperávamos. 일단 여기 찾아와 주신 팬분들한테 너무 감사드리고요. 지금 에리가 선수가 나이가 좀 있기 때문에 천천히 이야기하겠습니다. Mas eu estou sempre lutando pela equipe, sempre tentando fazer uma melhor, sendo um bom profissional, ajudando todos os meninos aqui. 일단 저희가 시즌을 조금 너무 어렵게 시작했고 좀 마무리가 너무 어렵게 끝낸 것 같습니다. 그리고 저희 모든 선수들이 하루하루 저희가 훈련할 때마다 그런 목표를 위해서 노력을 많이 했습니다. E quero sempre, sempre tentar ajudá-los e dentro de campo também fazer o melhor. Como eu falei, infelizmente não foi a temporada que nós queríamos, mas pelo menos o objetivo final foi concluído e nós ficarmos na primeira divisão e desculpa pelo susto de hoje. 그리고 저희 선수들이 훈련할 때 에리가 선수도 그런 기회를 받기 위해서 행복히 훈련을 계속 필요하고요. 그런 부분들이 오늘 경기에서도 도움이 된 것 같은데 그래도 두 번째 골을 좀 자기도 놀랐기 때문에 좀 아쉬운 부분이 있다고 봅니다. 감사합니다. Quero só agradecer por todos aqui, todos em todo o estádio, minha família também sempre aqui, pela diretoria, por todos que trabalham aqui no clube, por tudo que eu passei em todos esses anos que estou aqui no clube. E mais uma vez, jogar aquele ano, volto para aquele tudo. 자, 한 번 더 여기 와주신 팬분들과 가족 그리고 저희 댓글 주시고 그냥 관계자분들한테 너무나 감사드리고 저희가 다시 K리그 1에서 내년에 더 좋은 모습을 보일 수 있도록 노력하겠습니다. 감사합니다. 에드가 선수였습니다. 마지막으로 저희 선수들을 이끌으신 감독님을 박수로 모시겠습니다. 먼저 오늘까지 축구하기 위해서 죄송합니다. 내년 정규리그 안에서 끝낼 수 있도록 잘 준비해서 우리 선수들이 원하는 좋은 포지션에서 더 좋은 축구 이렇게 기쁨 많이 받을 수 있도록 열심히 더 노력하겠습니다. 감사합니다. 다시 한 번 더 우리 선수들을